กำลังเพิ่นก็เฮ็ดนะ พระอาจารย์ก็เฮ็ดนำ พระญาติโยมเฮ็ด สร้างถนนหนทาง ทางไปสวรรค์วิมานนั่นนะ มาเด้อ พอได้มาเฮ็ดมาทำนะ ลูกบ้านลูกเมืองกะ เอ้ย ลูกบ้านลูกเมืองกะ ว่าแต่ผู้นำประกาศ กะพอดีมาซอยมาสู้เนาะ บ่ได้จ้างได้เสียสักบาท หลายวันกะ พอดีมาเฮ็ดมาทำ